హాయ్ అండి, అందరికీ నమస్కారం. ఈరోజైతే మేము ఎగ్జిబిషన్కి వచ్చామండి. ఇది వచ్చేసి మనకి బీచ్ రోడ్లోని మెరీన్ పార్క్ ఎగ్జిబిషన్ జరుగుతుంది. సో అది ఎలా ఉంటుందో, లోపల ఎలా ఉందో చూద్దామా. సో ఇక్కడ చూడండి, ఎంట్రన్స్లో పెద్ద ఫిష్ ఉందండి. ఇక్కడ టికెట్ కౌంటర్. సో ఇక్కడ టికెట్ తీసుకోవాలి. మన పెద్దవాళ్ళకైతే 150 రూపీస్ ఛార్జ్ చేస్తున్నారు, పిల్లలకైతే 120 రూపీస్. సో ఈ లోపల ఎలా ఉంటుందో చూడాలని మా పిల్లలైతే చాలా ఎగ్జైట్ ఫీల్ అవుతున్నారు. సో అక్కడ ఎలా ఉందో చూసేద్దాం. సో ఇప్పుడు లోపలికి వెళ్తున్నామండి. ఇది వచ్చేసి ఫిష్ వాటర్ డన్నెల్. సో చూడండి, రకరకాల ఫిష్లు పెట్టారు ఇక్కడ. చిన్న సైజు నుంచి పెద్ద సైజు వరకు అన్ని ఫిషెస్ ఉన్నాయి. చాలా బాగుంది. మా పిల్లలైతే ఇంకా ఫుల్ ఎంజాయ్ చేశారండి ఇక్కడ. ఇక్కడ చూడండి ఎన్ని చేపలు ఉన్నాయో. చాలా చాలా ఎక్కువ చేపలు ఉన్నాయి ఇక్కడ. ఒకే దగ్గర అన్ని ఫిషెస్ చూడవచ్చు. చూడండి, చాలా పెద్ద చేప ఉంది ఇక్కడ. ఇలాంటివి మన ఎగ్జిబిషన్లో తప్ప మామూలుగా చూడలేము. సో ఇక్కడ చూడండి, ఇది రెడ్ చేప, రెడ్గా ఉంది. సో ఇక్కడ వచ్చేస్తే నాకు ఇష్టమైన ఫిషెస్ అండి. ఇవి చాలా ఇష్టం నాకు, ఎందుకంటే రకరకాలు ఉంటాయి, భలే ఉంటాయి. ఇది వచ్చేసి మనకి ఒక సీనరీలా ఉంది చూస్తే. అన్నీ ఆరెంజ్ కలర్, ఎల్లో, వైట్ అన్నీ చాలా బాగున్నాయి ఇవి. కానీ అలా కదలకుండా భలే ఉన్నాయి. చూడండి, ఇక్కడ సీనరీలా ఉంది. ఇక్కడ చూడండి, ఇదేంటో బాబాయ్ భయం వేసింది చూడగానే. ఒక రాక్షస చేపలా ఉంది, తాబేలు. ఇది కూడా ఏంటో అలా కదలకుండా ఉంది. ఇంకా నాకు ఇష్టమైన ప్లేస్కి వచ్చేసాము. బర్డ్స్ అన్నీ రకరకాలు ఉన్నాయి ఇక్కడ. చక్కగా మనతో చాలా ఫ్రెండ్లీగా ఉన్నాయండి. సో ఇక్కడ చూడండి, కుందేళ్ళు ఉన్నాయి, అండ్ లవ్ బర్డ్స్ ఉన్నాయి, అండ్ వచ్చేసి ఇక్కడ ముళ్ళపంది అంట ఇది. సో చిలుకలు అవి చాలా రకాలు ఉన్నాయి. కుందేళ్ళు, ఇది వచ్చి ముళ్ళపంది. అని పట్టుకోమని కూడా ఇస్తున్నారు మనకి. సో అది అలా పడుకునే ఉంది. అండ్ తెల్ల ర్యాబిట్స్ అండ్ స్నేక్స్ ఉన్నాయండి. ఇక్కడ 2 స్నేక్స్ ఉన్నాయి. కాకపోతే చిన్నపిల్లలు, మరి పెద్దవి కాదు. ఇగో ఇలా మనకి మెడలో వేసుకోవడానికి కూడా వాళ్ళు ఇస్తున్నారు. అందరూ వేసుకుంటే కొంచెం భయం వేసింది ఫస్ట్, తర్వాత నేను కూడా ట్రై చేశాను. ఇదేంటో పడుకుంది మరి. కోళ్ళు, రకరకాల వెరైటీలు అన్నీ ఉన్నాయి ఇక్కడ చూడడానికి. పక్షులకి ఫుడ్ కూడా తినిపించామండి. చక్కగా తిన్నాయి, వాళ్ళే ఇచ్చారు కొంచెం పెట్టండి అని చెప్పి. సో మా పిల్లలు కూడా వాటికి ఫుడ్ తినిపించాయండి. సో చాలా ఎంజాయ్ చేశారు వాళ్ళు.
అందరూ పాము వేయించుకుంటున్నారు, నేను కూడా వేయించుకుందాం ఎలా ఉంటుందో చూద్దామని డేట్ చేశానండి. సో ఫైనల్గా పాము నేను కూడా వేయించుకున్నాను. ఇదేంటో తెల్ల పాము, కాకపోతే చిన్నపిల్ల కాటు కొంచెం ఫస్ట్ భయం వేసింది, కానీ తర్వాత ఓకే అనుకున్నాను. బెస్ట్ ఎక్స్పీరియన్స్ ఇక్కడ నాకు. ఫస్ట్ టైం నేను పాముని దగ్గరగా చూడడం, అది కాకుండా భుజం మీద వేయించుకున్నాను. ఓకే, చాలా బాగుంది. ఇదేంటో బిస్కెట్ వేస్తుంటే తీసి పక్కన పడేస్తుంది, దానికి నచ్చలేనట్టుంది. అది చూడండి, పాము వేయించుకు వచ్చేసామండి. ఇంకా మా ప్లేస్కి వచ్చేసాము. ఇంకా మా పిల్లల్ని వదిలేసాము పక్కన. ఇంక నేను ఫుల్ షాపింగ్ చేసేసాను. ఇక్కడ వచ్చి మా జోన్ కదా, అందుకనేసే అన్ని షాపులు పెట్టారండి. చాలా బాగుంది. మీరు కూడా వెళ్ళండి, ఎంజాయ్ చేయండి.